Hi friends, this is Rubik's cube. This is right side, top, front, back, left, bottom. దీన్ని సాల్వ్ చేయడం చాలా ఈజీ. అందరూ పెద్ద కష్టపడి యూట్యూబ్లు చూసి చేద్దామని ట్రై చేస్తారు, కానీ నేను గాలిలో ట్రై చేసి చూపిస్తాను మీకు. అది ఎలా అంటే, ఇప్పుడు నేను దీన్ని పైకి ఇస్తున్నాను, పైకి ఇసిరి కిందకి పడేలోపు ఇది సాల్వ్ అయిపోద్ది. ఇదే చాలా ట్రిక్. ఈ ట్రిక్ని మీరు గమనిస్తే మీరు ఈజీగా సాల్వ్ చేసి వచ్చింది. ఇప్పుడు చూడండి, దీన్ని పైకి ఇస్తాను, పైకి ఇచ్చి మళ్ళీ కిందకి వచ్చేలోపు ఇది సాల్వ్ అయిపోద్ది. ఇదిగోండి, సాల్వ్ అయ్యి వచ్చింది. చూడండి, సీ దిస్, సి ఎందుకంత యూట్యూబ్లో చూసి కష్టపడిపోతారు, ఇది చూసి నేర్చుకోండి. ఓకేనా? ఓకే, దిస్ ఇస్ ద సొల్యూషన్.